잡아놓고, 응? 주펌프 2개 이거 내려놓고, 잡아놓고. 내려놓고 이렇게 내리래? 응. 정지로 해놓으라는 거 아니었어요? 정지해놓고, 정지. 응. 정지하고. 정지해놓고, 그 이거 다 잡아놓고. 다 잡아놓는. 방화 셔터. 아, 그거 아니야. 배기펌. 댐퍼도 아닐 것 같은데 사이렌만인 것 같은데. 이거 이것도 다 잡아주는. 그러니까 이거 지금 주변장치, 그 저거 지금 경정 다 잡아놓고 가야 되는 거 아니야 지금. 방화샷다도, 응? 방화 셔터가요? 기동. 일단 저기에 작동이 되면은 이게 방화샷다가 막 내려간다고. 저기 되면은 비상등, 이건 뭐야? 비상등? 이거 다 잡아놓고 가면, 이렇게 잡아놓고 가면 방화샷다. 이건 아니, 이거야. 방화샷다 하나 잡았으면 됐지. 그건 아니고 기동 펌프도 건드리면 안 될 것 같고. 이렇게 잡아놓고 가서 이따가 와가지고 물 다 충수시키고 이거를 다시 다 정상 누르면 다 꺼지거든. 그렇죠. 응, 그거만 이거 자동으로 해놓고. 이거 이제 자동으로 놓고 정지해놨으니까.